సో ఫ్రెండ్స్ 60 ఇయర్స్ పర్సన్కి బ్రాంచైటిస్ ప్రాబ్లమ్ విత్ ఫీవర్ ఉన్నట్లయితే సెఫ్రాక్సిన్ CV 250 mg మార్నింగ్ మరియు ఈవినింగ్ 2 times మరియు ఓమినోకాటిల్ డైలీ వన్స్ 3 days వరకు ప్రిస్క్రైబ్ చేయడం జరిగింది. ప్యాంటప్రజోల్ అంటాసిడ్ బిఫోర్ గోయింగ్ టు బిఫోర్ బ్రష్ మొంటెక్ కలిసి 8 PM నైట్ పడుకునేటప్పుడు మరియు పారాసెటమాల్ 650 మార్నింగ్ ఆఫ్టర్నూన్ ఈవినింగ్ డిపెండ్ ఆన్ ఫీవర్. మ్యాక్స్ బెనిఫిట్ అనేది డైలీ ఆఫ్టర్నూన్ పోవచ్చు, ఈవినింగ్. ఆస్కోరిల్ LS 10 mg 10 ml మార్నింగ్ ఆఫ్టర్నూన్ ఈవినింగ్ 3 times వరకు తీసుకోవచ్చు. ఈ విధంగా తీసుకున్నట్లయితే ఒక 5 daysలో ఆ పేషెంట్ బ్రాంచైటిస్ మరియు కోల్డ్ అండ్ కఫ్ నుంచి కంట్రోల్ చేసుకోగలం. నచ్చితే లైక్ చేయండి, మన ఛానల్కి వెళ్ళి ఫుల్ వీడియో చూడండి.